자, 드럼 세탁기 그 소음 원인 중에 하나가 이 댐퍼. 그 자동차로 따지면 이 쇼바 역할을 하는 건데, 이게 이렇게 사람 힘으로 절대 빠지면 안 됩니다. 지금 여기다 꽉 하죠. 이렇게 오래된 제품은 이렇게 빠지게 돼 있어요. 이랬을 때 댐퍼 전용 그리스를 한번 발라서 좀 잡아보도록 할게요. 한손으로 힘들어서 이렇게 그리스를 발라주면, 자, 뻑하네. 뿅차. 물론 새거 교체 만큼은 아니지만 이렇게 댐퍼 그리스 발라주면서 이쪽도 발라놨습니다. 안 빠지긴 빠지지만 이렇게 해서 이제 축을 잡아서 진동이랑 소음을 줄일 수가 있습니다. 댐퍼 그리스.